హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా కుక్కలు అమ్మాలనుకుంటే మన ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం లాబ్రేటరీ పప్పీస్ తీసుకొచ్చాను. ఇవి హైదరాబాద్లో అవైలబిలిటీలో ఉన్నాయి. అండ్ దీని ఓనర్ ఏమో మేల్కేమో 18,000, ఫీమేల్కేమో 14,500 డిమాండ్ చేస్తున్నారు. రేట్లో నెగోషియబుల్ ఉందని కూడా చెప్పారు. అండ్ ఇవి 35 days బేబీస్ అండ్ నియర్లీ 3 kgs వెయిట్ దాకా ఉందని అన్నారు. మీరు చూడొచ్చు ఫ్రెండ్స్, బేబీస్ ఎంత యాక్టివ్గా అండ్ పంచ్ ఫేసెస్తో ఉన్నాయో. ఫ్రెండ్స్, ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి. అండ్ ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ కూడా ఇస్తా అని చెప్పారు. ఫ్రెండ్స్, ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.